అందరికి నమస్కారం అండి. వెల్కమ్ టు మై ఛానల్ ద మోడర్న్ షెపర్డ్. వీడియో పెట్టి చాలా రోజులు అయిపోతుంది. చాలామంది మెసేజ్ చేస్తున్నారు, కొంచెం బిజీగా ఉండి ఆన్సర్ కూడా చేయలేకపోతున్నాను. నేను రెగ్యులర్ అప్డేటే, మామూలుగా ఉండే పొట్టేళ్ళే. ఈ మధ్య ఒకటో రెండో సేల్ చేశాను. లాస్ట్ టైం సేల్ చేసినప్పుడు మీకు వీడియో చిన్న షార్ట్ పెట్టాను. ఇవి అన్నీ పెద్ద పొట్టేళ్ళు, చాలా వండర్ఫుల్గా వచ్చాయి. నేను కూడా ఎక్స్పెక్ట్ చేయలేదు ఇంత వస్తాయని. లాస్ట్ టైం వచ్చినప్పుడు కొంచెం ఇంకా బాగా పెరగాలేమో అనుకున్నాను. బట్ ఇప్పుడు వచ్చి చూస్తే ఆల్మోస్ట్ 2-3 వీక్స్ గ్యాప్లోనే బాగా తయారైపోయాయి. బీస్ట్ ఒక్కొక్కటి రాక్షసిలాగా ఉన్నాయి పొట్టేలు. చూస్తే నడుము మీద చేయి పెడితే ఒక చేయి సరిపోవట్లేదు, అంత బీస్ట్ వచ్చాయి. నా దిష్టి తగులుతుందేమో లేదండి. మొత్తం 70 పొట్టేలు ఉన్నాయి. ఇవి బక్రీద్ వరకు ఇట్లనే కంటిన్యూ చేద్దాం అనుకుంటున్నాను. యాజ్ యూజువల్ నేను పట్టే గడ్డి ప్రస్తుతానికి ఈ స్వీట్ పొటాటో పెట్టట్లేదు. కొంచెం అది పక్కన అడవి పక్కన ఉంది కాబట్టి నా ఫామ్ అడవి పందులన్నీ తవ్వేసి మట్టి పడ్డం వల్ల వాటిని పెట్టలేదు. పూర్తిగా అది కూడా చనిపోయింది. ఇంతకుముందు మల్బెరీ పెట్టేవాడిని, అది కూడా కొంచెం ఈ చిగురించడం లేట్ అయింది. దానివల్ల ఈ మధ్య ఒక 1 మంత్ నుంచి 1.5 మంత్ నుంచి మల్బెరీ పెట్టట్లేదు. ప్రస్తుతానికి సూపర్ నేపియరు, CO4, హెడ్జ్ లూసన్ ఈ 3 చాప్ చేసి ఇలా చూస్తున్నారు కదా, ఫీడర్ నిండా వేస్తాము, తినేస్తాయి. పొద్దున సాయంత్రము గడ్డి వేస్తాము, ఆఫ్టర్నూన్ 3 o'clock అట్లా దానా వేస్తాము. దానా గురించి కూడా నేను వీడియో చేశాను, ఒకసారి చూడండి. దానా ఎలా పెడతాను, దాంట్లో కొద్దిగా క్వాంటిటీలో బీర్ దానా వేస్తాను. ఎక్కువ బీర్ దానా వేయను, కొద్దిగా అది కొంచెం బాగా వాటర్ లాగా చేసి బీర్ దానా వేస్తాను. వాటితో పాటు ఉద్ది పొట్టు, శనగ పొట్టు అవి కలిపి వేస్తాను. యాజ్ యూజువల్ నేను చెప్పినట్టే ప్రతిసారి అది లివర్ పౌడర్ ఒకటి వేస్తాను, పౌల్ట్రీ ప్రోడక్ట్ అది. ఆ పౌడర్ వేస్తాను. అది లోకల్ బ్రాండ్ కూడా ఒకటి ఐడెంటిఫై చేశాను. కంపెనీ ఓనర్ కూడా నాకు శాంపుల్ చూడండి సార్ అని ఇచ్చారు. అది ఇక్కడ పిక్చర్లో పెడుతున్నాను చూడండి. ఈ ప్రోడక్ట్ కూడా నాకు బాగా పనిచేసింది. ఆల్మోస్ట్ హెపటోకేర్ ఎలా పనిచేసిందో ఇది కూడా అలానే పనిచేసింది. ఇది కూడా ఆంధ్ర తెలంగాణలో అవైలబిలిటీ ఉంటుంది. అవసరమైతే ఆయన నెంబర్ కూడా పెడతాను ఇక్కడ నేను స్క్రీన్ మీద. అంత కన్సర్న్ కాండి, డైరెక్ట్గా మీకు బస్సులో ట్రాన్స్పోర్ట్ వేస్తారు. అమౌంట్ కూడా ఇందులో పెడతాను చూడండి. ఆయనతో మాట్లాడి వీలైనంత వరకు డిస్కౌంట్ ఇవ్వమని చెప్తాను. నాకైతే ఈ పౌడర్ బాగా వర్కౌట్ అయింది. నేను ఈ పౌడర్ వాడుతూ ఇంకా లివర్ టానిక్ కానీ వేరేది కానీ ఏది వాడట్లేదు, కాల్షియం టానిక్ కూడా వాడట్లేదు. ఓన్లీ ఈ పౌడరు అన్ని వాటికి కలిపి ఒక 1/4 కిలో వరకు దానాలో కలిపేస్తున్నాను. 1/4 కిలో అంటే ఒక 250 grams. ఇది నాకు చాలా ఎకనామికల్ అనిపించింది. అంటే కాస్ట్ కటింగ్లో ఇప్పుడు లివర్ టానిక్, కాల్షియం టానిక్, మినరల్ మిక్సర్ ఇవన్నీ వాడేదాని బదులు ఇది వాడితే పిల్లలు బాగా ఆకలి కొంటున్నాయి, బాగా తింటున్నాయి. ఎప్పుడన్నా ఏదన్నా కొంచెం తినలేదు అన్న వాటికి మాత్రమే వీళ్ళదే సేమ్ బ్రాండ్ లివర్ టానిక్ కూడా ఉంది. ఆ లివర్ టానిక్ కూడా తాపేవాడిని, అది తప్ప ఇంకా వేరే ఏం లేదు. బట్ డైలీ ఆ పౌడర్ వేస్తాను. డైలీ పౌడర్ వేయడం వల్లనే మేబీ రోగాలు తక్కువ హెల్తీగా ఉందేమో నా ఒపీనియన్. మొత్తానికి మెయిన్ రీజన్ అయితే కిందకు దింపము కాబట్టి రోగాలు రావనేది నా స్ట్రాంగ్ బిలీఫ్. నేను పొట్టేలు తెచ్చి ఆల్మోస్ట్ 7-8 months అవుతుంది. నేను పొట్టేలు తెచ్చినప్పటి నుంచి ఇప్పటివరకు వీటిని దింపలేదు. ఒకటి, ఇంకోటి పొజిషన్ కూడా, ప్లేస్ కూడా మార్చలేదు. ఏ ప్లేస్లో ఉన్నాయి కాబట్టి అవి కొట్టుకోకుండా ఉన్నాయి. లేదంటే పక్కన మారుతూ ఉంటే కొమ్ములను నిరగొట్టుకునేవి. వాటి ప్లేస్లోనే 2 వారాలకి 3 వారాలకి ఒకసారి వాష్ చేస్తున్నాము, అక్కడే ఉంటున్నాయి, ప్లేస్ మార్చట్లేదు. ప్రస్తుతానికి అన్నీ హెల్తీగా ఉన్నాయి. ఎండాకాలం వచ్చింది కాబట్టి ఇంకా మోస్ట్లీ డిసీజెస్ కూడా పెద్దగా ఉండవు. బాగా నీళ్ళు దాపి కరెక్ట్ టైంకి నీళ్ళు దాపుకుంటూ ఉంటే సరిపోతుంది. ప్రాబ్లమ్స్ అయితే ఏం లేవండి. ఇవి మంచి కండిషన్లో ఉన్నాయి కాబట్టి నేను కంటిన్యూస్గా బక్రీద్ వరకు పెడదాం అనుకున్నాను. అప్పుడు మంచి ప్రైస్కి వెళ్తాయి. చాలా బాగా వచ్చాయి పొట్టేళ్ళు. కొంచెం డర్టీగా ఉన్నాయి చూడడానికి వీడియోలో, కానీ వాష్ చేస్తే మాత్రం అసలు ముత్యాలు ఉన్నట్టు ఉంటాయి. భలే ఉన్నాయి పొట్టేళ్ళు. ఎనీవే, థ్యాంక్ యూ ఫ్రెండ్స్. అది ఈ వారం అప్డేట్. థ్యాంక్ యూ.